늙어서 모르면 바보 되는 비밀 7가지. 첫째, 돈이 많다고 행복한 것은 아니지만 돈이 없으면 불행할 확률이 높아요. 둘째, 건강은 한순간에 무너질 수 있으니 젊을 때부터 관리해야 해요. 셋째, 자존심을 지키느라 도움받기를 거부하면 더 큰 손해를 볼 수 있어요. 넷째, 작은 습관이 결국 인생을 결정짓기에 좋은 습관을 만들어야 해요. 다섯째, 모든 사람을 만족시킬 무 없으며 나 자신을 우선할 줄 알아야 해요. 여섯째, 감정을 조절하지 못하면 인간관계뿐만 아니라 삶 전체가 무너질 수 있어요. 일곱째, 젊었을 때 인간관계를 신중하게 맺어야 노년에도 외롭지 않아요.